కాబట్టి ఇది విలువైనటువంటి సమయము. సర్వోన్నతుడైనటువంటి దేవుని సముఖమందు ఈ రీతిగా దేవుని యొక్క మాటను ప్రకటించేటటువంటి అవకాశం, వినేటటువంటి అవకాశమును దేవాతి దేవుడు మీకు ఇచ్చి ఉన్నాడు. కాబట్టి ఏ రోజో ఏ గడియో ఏ జామో మనకు తెలియదు. కాబట్టి మన జీవితం ఏనాడు ఏ రీతిగా ముగిసిపోద్దో కూడా తెలియదు. కాబట్టి మన జీవితం ముగింపబడక మునిపే సర్వోన్నతుడైనటువంటి దేవుని యొక్క రక్షణలోనికి మనం నడిపింపబడవలసినటువంటి వారమై ఉండాలి. ఎప్పుడైతే మనం రక్షణలోనికి నడిపింపబడి బాప్తిస్మం పొందుకుని సర్వోన్నతుడైనటువంటి దేవాతి దేవుని రక్షకుడుగా ఎప్పుడైతే మనం స్వీకరిస్తామో మన ఆత్మలకు తగినటువంటి ఇబ్బంది గాని, మన ఆత్మలకు తగినటువంటి డోకా గాని ఏమీ ఉండదు. మనం నేరుగా పరలోకమందున్నటువంటి దేవుని యొద్దకు మనం చేర్చబడతాము. పరలోకంలోనికి మనము స్థానమును కలిగి ఉంటాము. కాబట్టి ఎవరు ఎన్ని రీతిలుగా మాట్లాడినప్పటికీ కూడా ఆయన యందే మనకు రక్షణ, ఆయన యందే మనకు విమోచన, ఆయన యందే మనకు సంపూర్ణమైనటువంటి భద్రత మనము కలిగి ఉన్నాం పిల్లరా. కాబట్టి పాప భారములను మోసుకొని పోవు దేవుని యొక్క గొర్రెపిల్ల ఈ లోకమునకు రావడం జరిగింది. 2000 సంవత్సరాల క్రితము ఆయన ఈ లోకములో మరణించడము, సర్వమానవాళి కొరకు రక్తమును కార్చడము జరిగింది. కాబట్టి నమ్మి విశ్వసించిన ఎడల మనము మరి ఏ ఇతరమైనటువంటి పనులను మనం ఇవ్వవలసినటువంటి అవసరం లేదు. కానీ సర్వోన్నతుడైనటువంటి దేవుని యొక్క మాటను మనం విని అంగీకరించి ఆయనను ఆరాధించి ఆయన నామాన్ని కనపరిచి ఆయన సన్నిధికి వెళ్ళి ఆయన వాక్యము మనం విని ఎడల నేరుగా దేవాతి దేవుని యొక్క రక్షణను మనం పొందుకోగలుగుతాం. కాబట్టి ఎలాంటి వారికైనా రక్షణ పొందాలన్నా, ఎలాంటి వారికైనా విమోచన కలగాలన్నా అది కేవలము సర్వోన్నతుడైనటువంటి యేసుక్రీస్తు వారి మాత్రము ద్వారానే కలుగుతుందని మీరు అందరూ కూడా తెలుసుకుని ఆయన రక్షణ గురించి తెలుసుకోవాల్సిందిగా ప్రభు పేరట మనవి చేస్తున్నాను. ఒకవేళ మీ ఇంటిలో ఇంకెవరైనా కూడా రక్షింపబడలేదా, లేకపోతే మీ కుటుంబంలోనికి రక్షణ దినమిక్కను కూడా రాలేదా, లేకపోతే ఎవరికైతే తెలియలేదో వారందరికీ కూడా తెలియజెప్పండి. దేవాతి దేవుని యొక్క మాటలు తెలుసుకోండి. కాబట్టి దినములు చెడ్డవి, అవి త్వరగా గతించిపోతున్నాయి. దినములు చెడ్డవి, అవి త్వరగా ముగిసిపోతున్నాయి. కాబట్టి జ్ఞాపకం చేసుకుని మీ రక్షణ దినమును మీరే సంపాదించుకోవాల్సిందిగా ప్రభు పేరట మనవి చేస్తున్నాను. కాబట్టి చిన్న ప్రార్థన చేసుకుందాం. ఈ విలువైనటువంటి సమయమందు